ভক্তমণ্ডলী, এবাকা আমি পাঠ করার যাউরিগাতা শ্রীমদ্ভগবদ্গীতা বিষ্ণুপ্রিয়া মণিপুরী ঠারে গীতা মে প্রাণ সর্বস্বম। লেংকরেসে গিরকগ সন্ত শিরোমণি পঞ্চমহাব্রতী ভিক্ষুরাজ পণ্ডিত কার্তিক চন্দ্র শাণ্ডিল্য। সম্পাদকগ মহাব্রতী কৃষ্ণানন্দ শাণ্ডিল্য, ভক্তি বিজ্ঞান প্রভাকর। শ্রী গুরু বন্দনা। গীতামৃতবাণী ব্যাখ্যান সারৈর্জনতা চিত্তাকর্ষিণং। ভক্তি দর্শন তত্ত্ব মন্থন জাত রস ধারা বর্ষিণং। সংসার মোহ জ্বালা জর্জরিত জনমানবোদ্ধারক। নৌমি সদ্গুরু ত্বাং মনোমলহরং কৃষ্ণ কৃপা বিগ্রহং। তামস ভাব হারিণে নির্মল ভক্তি বর্ষিণে। শ্রীকৃষ্ণ কৃপামূর্তয়ে গুরবে ধীমতে নমঃ। সকল বিঘ্ন বিনাশায় ভব ভয় বারণায় চ। ভগবৎ ভাবনা মগ্নায় শান্তায় সদ্গুরবে নমঃ। বৈষ্ণব বন্দনা। অহর্নিশং ভগবৎপদাব্জলীন চিত্তভৃঙ্গং। মৃষা মায়া মৃগ তৃষ্ণা তিরস্কার মুক্ত লিঙ্গ। কৃষ্ণ কথামৃত তৃপ্ত দৃপ্তান্তঃকরণ পাত্র। সাষ্টাঙ্গং নমামি সন্তং তং সমন্তাদৃষ্টিমাত্র। বাঞ্ছাকল্পতরুভ্যশ্চ কৃপাসিন্ধুভ্য এব চ। পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমো। শিষ্টাচার পরম্পরা মঙ্গলাচরণম। নারায়ণং নমস্কৃত্য নরং চৈব নরোত্তমম্। দেবীং সরস্বতীং ব্যাসং ততো জয়মুদীরয়েৎ। অচতুর্বদনো ব্রহ্মা দ্বিবাহুরপরো হরিঃ। অভাললোচনঃ শম্ভুর্ভগবান্ বাদরায়ণিঃ। পার্বতী শঙ্করৌ বন্দে শ্রদ্ধা বিশ্বাসরূপিণৌ। যং নত্বা কৃতকৃত্যাঃ স্যুস্তং নমামি গজাননম্। নমো ধর্মায় মহতে নমঃ কৃষ্ণায় বেধসে। ব্রাহ্মণেভ্যো নমস্কৃত্য ধর্মান্ বক্ষ্যে সনাতনান্। বংশীবিভূষিতকরান্নবনীরদাভাৎ পীতাম্বরাদরুণবিম্বফলাধরোষ্ঠাৎ। পূর্ণেন্দুসুন্দরমুখাদরবিন্দনেত্রাৎ কৃষ্ণাৎ পরং কিমপি তত্ত্বমহং ন জানে। নমো ব্রহ্মণ্যদেবায় গোব্রাহ্মণহিতায় চ। জগদ্ধিতায় কৃষ্ণায় গোবিন্দায় নমো নমঃ। নমস্তুভ্যং ভগবতে কৃষ্ণায়াদ্ভুতকর্মণে অনন্তায়াদিভূতায় কূটস্থায়াত্মনে নমো। ভক্তমণ্ডলী, আজি মি পাঠ করা যাউরিগাতা, হ্যাঁ, সপ্তম অধ্যায়র জ্ঞান বিজ্ঞান যোগর ভাবার্থ তত্ত্ব বোধিনী, ভাবার্থ তত্ত্ব বোধিনী, পণ্ডিত কার্তিক চন্দ্র শাণ্ডিল্য গিরকে জবর হবা করে ইকরিয়া থদেসে ভক্তমণ্ডলী। এ সপ্তম অধ্যায় জ্ঞান বিজ্ঞান যোগর ভাবার্থ তত্ত্ব বোধিনী এহান এবাকা তামকরিয়া হুনুয়াউরি ভক্তমণ্ডলী। কত ভুল ত্রুটি থাইতই নিজ গুণে ক্ষমা করিয়া শুদ্ধ করিয়া গ্রহণ করবা। ভাবার্থ তত্ত্ব বোধিনী সপ্তম অধ্যায়হান জ্ঞান বিজ্ঞান যোগ। ধ্যান যোগলো শ্রীকৃষ্ণ গিরকরে নিজর অন্তরাত্মাগর মা দর্শন পেইলে জ্ঞান বিজ্ঞানর তত্ত্ব হাবি পরিপুষ্ট অর। তা থকইয়া সপ্তম অধ্যায় এহানর নাং জ্ঞান বিজ্ঞান যোগহান। মানুরাংত আংলাক করিয়া, লেরিক লেইসৌ পাকরিয়া, পাঠ প্রবচন হুনিয়া, সাধু সজ্জনর তুলম মুখামুখি গুজুরা গুজুরি করিয়া যে পরোক্ষ জ্ঞানহান হৃদিগত পইলা হমার, ঔহানর নাংহান জ্ঞানহান। ঔ জ্ঞান উহান স্বাধ্যায়, ধ্যান, ধারণা, চিন্তন, মন্থন, আচার আচরণর অভিজ্ঞতালো পরীক্ষা নিরীক্ষা করিয়া আত্মোপলব্ধ নিঃসন্দেহ জ্ঞানহান সাকইয়া বিবেক বুদ্ধিহানাত লেপইয়া সাতইতই ঔহানর নাংহান জ্ঞান বিজ্ঞানহান। জ্ঞান বিজ্ঞান যোগহান ঐলতাই প্রত্যক্ষ ভগবদ অনুভবহান। প্রত্যক্ষ ভগবদ অনুভবহান। অধ্যায় এহানর পুল্লাপ শ্লোক সংখ্যা ঐলতাই 30হান। ভক্তমণ্ডলী, অধ্যায় এহানর পুল্লাপ শ্লোক সংখ্যা ঐলতাই 30হান। হাবিহানি শ্রী ভগবান গিরকর থতাত্ত নিকুলেসেহানি। হাবিহানি শ্রী ভগবান গিরকর থতাত্ত নিকুলেসেহানি। জ্ঞান বিজ্ঞানর বর্ণনা কৃষ্ণ তত্ত্ববেত্তা প্রকৃত জ্ঞান বিজ্ঞান যোগী ভক্ত বৈষ্ণব মানু অতি দুর্লভ। 1 নম্বর শ্লোকেত্ত 3 নম্বর শ্লোকর ভিতরে ঈশ্বরর পরা বারো অপরা প্রকৃতির য়ারি। তে জ্ঞান বিজ্ঞানর বর্ণনা কৃষ্ণতত্ত্ববেত্তা প্রকৃত জ্ঞান বিজ্ঞান যোগী ভক্ত বৈষ্ণব মানু অতি দুর্লভ। কৃষ্ণতত্ত্ববেত্তা প্রকৃত জ্ঞান বিজ্ঞান যোগী ভক্ত বৈষ্ণব মানু অতি দুর্লভ। 1 নম্বর শ্লোকেত্ত 3 নম্বর শ্লোকর ভিতরে তত্ত্বহান আছে। ঈশ্বরর পরা বারো অপরা প্রকৃতির য়ারি। ভগবান শ্রীকৃষ্ণ সর্বকারণ কারণ মূল মাপুগ। ভগবান শ্রীকৃষ্ণ সর্বকারণ কারণ মূল মাপুগ। তারাংত জগত এহান নিকুলেসেহান। আর 4 নম্বর শ্লোকেত্ত 7 নম্বর শ্লোকে এতার বর্ণনা আছে। ভগবান শ্রীকৃষ্ণ সর্বকারণ কারণ মূল মাপুগ। তারাংত জগত এহান নিকুলেসেহান। বিশ্ব সংসার এহানর ভৌতিক সত্তা এতা হাবি ভগবানরাং নির্ভর করিয়া আসিতা। তারাংত নানগাছ ছিঁড়লে কোনো জীব, জন্তু, লতা, পাতা, গাছ, বৃক্ষ, কৃমিকীট, কিতাকিতি, কুঙ্গৌ জিংতা, জিংতা দেহাগল পালয়া থা নুয়ারতারা। 8 নম্বর শ্লোকেত্ত 12 নম্বর শ্লোকে এতার বর্ণনা আছে। তারাংত নানগাছ ছিঁড়লে, তারাংত নানগাছ ছিঁড়লে কোনো জীবজন্তু, লতাপাতা, গাছ বৃক্ষ, কৃমি কীট, কিতাকিতি কুঙ্গৌ জিংতা দেহাগল পালয়া থা নুয়ারতারা। ভগবানর দুস্তর মায়া এহান ত্রিগুণময়ীহান বুলিয়া ভগবানে অর্জুনরাং মাতেসে। ভগবানর দুস্তর মায়া এহান ত্রিগুণময়ীহান বুলিয়া ভগবানে অর্জুনরাং মাতেসে। ত্রিগুণময়ী সত্ত্ব রজ তম গুণ, এরে তিন গুণ। ত্রিগুণময়ীহান বুলিয়া ভগবানে অর্জুনরাং মাতেসে। এরে ভগবানর দুস্তর মায়াহান। ত্রিগুণময়ীহান বুলিয়া ভগবানে অর্জুনরাং মাতেসে। পরমেশ্বর ভগবান, পরমেশ্বর পুরুষোত্তম কৃষ্ণ গিরকরাং শরণাগত অ পারলে মায়ামুক্ত টেইপাং জীব আগো, মায়ামুক্ত টেইপাং জীব আগো নিত্য কৃষ্ণদাস সত্তাহানাত থা পারতৈ। এহান একনিষ্ঠ কৃষ্ণ ভক্তির মহিমাহান। 13 নম্বর শ্লোকেত্ত 15 নম্বর শ্লোকর ভিতরে এতার বর্ণনা আছে। পরমেশ্বর পুরুষোত্তম কৃষ্ণ গিরকরাং শরণাগত অ পারলে মায়ামুক্ত টেইপাং জীব আগো নিত্য কৃষ্ণদাস সত্তাহানাত থা পারতৈ। এহান একনিষ্ঠ কৃষ্ণ ভক্তির মহিমাহান। চারিজাত কৃষ্ণ ভক্তর য়ারি। চারিজাত কৃষ্ণ ভক্তর য়ারি, তানুরমা জ্ঞানী ভক্তই হাবির গজরতা। 16 নম্বর শ্লোকেত্ত 19 নম্বর শ্লোকর ভিতরে এতার বর্ণনা আছে। চারিজাত কৃষ্ণ ভক্তর য়ারি, তানুরমা জ্ঞানী ভক্তই হাবির গজরতা। সকাম ভক্তিল দৌ নিংকরলে ফলাকাঙ্ক্ষা সিদ্ধি অর, স্বর্গভোগ পেয়া পানা য়াকরের। সকাম ভক্তিল দৌ নিংকরলে ফলাকাঙ্ক্ষা সিদ্ধ অর, স্বর্গভোগ পেয়া পানা য়াকরের। ঔ পথ উগল ঈশ্বররে পানা নার। 20 নম্বর শ্লোকেত্ত 23 নম্বর শ্লোকর ভিতরে এতার উল্লেখ আছে। ঔ পথ উগল ঈশ্বররে পানা নার, সকাম ভক্তির পথ উগল ঈশ্বররে পানা নার বুলিয়া মাতানি অসেতা। সকাম ভক্তিল দৌ নিংকরলে ফলাকাঙ্ক্ষা সিদ্ধি অর, স্বর্গভোগ পেয়া পানা য়াকরের। ঔ পথ উগল ঈশ্বররে পানা নার। ভক্তমণ্ডলী, ঔ পথ উগল কিন্তু পরমেশ্বর ভগবান শ্রীকৃষ্ণরে পানা সম্ভব নাগই। এহান মাতেরতা। শ্রীভগবানর অক্ষর অব্যয় স্বরূপ, শ্রীভগবানর অক্ষর অব্যয় স্বরূপ ভাবমূর্তি ঔগ, পরম দুর্জ্ঞেয়গ, নিষ্কাম কর্মযোগর সাধনাল হৃদিগ সেঙইলে, দ্বন্দ্বমোহ বন্ধনহান কাপলে, কৃষ্ণভক্ত যোগী আগরাং ভগবানর প্রকৃত স্বরূপ জ্ঞানহান মাচুম পুক্ত অইতই। 24 নম্বরেত্ত 28 নম্বর শ্লোকর ভিতরে তার বর্ণনা আছে। শ্রীভগবানর অক্ষর অব্যয় স্বরূপ ভাবমূর্তি ঔগ। অক্ষর যেগর ক্ষয় নার, অব্যয় যেগর ব্যয় করলেও না কমের, খরচ করলে না কমের, হাবি সময় সম্পূর্ণ ইয়া থার। শ্রীভগবানর অক্ষর অব্যয় স্বরূপ ভাবমূর্তি ঔগ, পরম দুর্জ্ঞেয়গ, সহজে হারপা পারিলগ নাগই, পরম দুর্জ্ঞেয়গ। হাবিত্ত ইয়ামপারা দুর্জ্ঞেয়গ, দুর্জ্ঞেয় মানে হারপানি সম্ভব নাগই। পরম দুর্জ্ঞেয়গ, নিষ্কাম কর্মযোগর সাধনালো, নিষ্কাম কর্মযোগর সাধনালো হৃদিগ সেঙইলে, দ্বন্দ্বমোহ বন্ধনহান কাপলে, কৃষ্ণভক্ত যোগী আগরাং ভগবানর প্রকৃত স্বরূপ জ্ঞানহান মাচুম পুক্ত অইতই। ভক্তমণ্ডলী, ভগবান শ্রীকৃষ্ণ গিরকরে মূল ফাতক ভজন করে পারলে ব্রহ্মতত্ত্ব জ্ঞান বিজ্ঞান হাবি অন্তরাত্মাগত পুল্লাপ সাতইয়া ভাবভক্তিহান পরিপুষ্ট অইতই। ভগবান শ্রীকৃষ্ণ গিরকরে মূল ফাতক ভজন করে পারলে ব্রহ্মতত্ত্ব জ্ঞান বিজ্ঞান হাবি অন্তরাত্মাগত পুল্লাপ সাতইয়া ভাবভক্তিহান পরিপুষ্ট অইতই। সাধন ভজন সিদ্ধ কৃষ্ণভক্ত যোগী গিরক আগই অন্তিমকালে মরে যিতইগা মুহূর্ত ঔহানাত পেয়াও তা হারপা হারপা ভগবানরাং সসাক্ষাতে ফৌ পারতইগা বুলিয়া স্বয়ং প্রভু গিরকে মাতে গেছেগা 29 নম্বর বারো 30 নম্বর শ্লোকে উল্লেখ আছে। সাধন ভজন সিদ্ধ কৃষ্ণভক্ত যোগী গিরক আগই অন্তিমকালে মরে যিতইগা মুহূর্ত ঔহানাত পেয়াও তা হারপা হারপা ভগবানরাং সসাক্ষাতে ফৌ পারতইগা বুলিয়া স্বয়ং প্রভু গিরকে মাতে গেছেগা। ভক্তমণ্ডলী, ষষ্ঠ অধ্যায়হানর খান্তলপা শ্লোকখানাত ভগবান শ্রীকৃষ্ণই মোরে ভজেকুরা ভক্ত মানাই ঔতা হাবির গজর যোগীজন বুলিয়া মাতেছিল। ভক্তমণ্ডলী, ষষ্ঠ অধ্যায়হানর খান্তলপা শ্লোকখানাত ভগবান শ্রীকৃষ্ণই মোরে ভজেকুরা ভক্ত মানাই ঔতা হাবির গজর যোগীজন বুলিয়া মাতেছিল। ঔ মোরে শব্দ উগলো, ঔ মোরে শব্দ উগলো যে ভাবমূর্তিগ ইঙ্গিত করেছিল, ঔগর প্রকৃত তত্ত্বজ্ঞানহান এরে সপ্তম অধ্যায়হানাত ফুকারেয়া মাতল বুলিয়া অধ্যায়হানর নাং জ্ঞান বিজ্ঞান যোগহান। ভক্তমণ্ডলী, ঔ মোরে শব্দ উগলো যে ভাবমূর্তিগ ইঙ্গিত করেছিল, ঔগর প্রকৃত তত্ত্বজ্ঞানহান এরে সপ্তম অধ্যায় এহানাত ফুকারেয়া মাতল বুলিয়া অধ্যায় এহানর নাংহান জ্ঞান বিজ্ঞান যোগহান। ভগবানর সর্বকারণ কারণর স্বরূপ তত্ত্বমূর্তি এগর য়ারি অষ্টম অধ্যায়েত্ত চিংকরিয়া 18 অধ্যায় তালকরে প্রসঙ্গক্রমে ভগবানে ফামে ফামে মাতে গেছেগা। ভক্তমণ্ডলী, ভগবানর সর্বকারণ কারণর স্বরূপ তত্ত্বমূর্তি এগর য়ারি অষ্টম অধ্যায়েত্ত চিংকরিয়া 18 অধ্যায় তালকরে প্রসঙ্গক্রমে ভগবানে ফামে ফামে মাতে গেছিগা। গীতাহানর ভাবার্থ তত্ত্বজ্ঞানহান যত ঙালইতই, তত গীতাপ্রেমী কৃষ্ণভক্ত যোগী গিরক ঔগ বিরলতম কৃষ্ণতত্ত্ববেত্তা মহাপুরুষগ বুলিয়া জগতে প্রসিদ্ধ অ পারতই। গীতাহানর ভাবার্থ তত্ত্বজ্ঞানহান যত ঙালইতই, তত গীতাপ্রেমী কৃষ্ণভক্ত যোগী গিরক ঔগ বিরলতম কৃষ্ণতত্ত্ববেত্তা মহাপুরুষগ বুলিয়া জগতে প্রসিদ্ধ অ পারতই। এহান ভগবানে স্পষ্ট করে গীতাহানাত মাতিয়া গেছেগা। এহান ভগবানে স্পষ্ট করে গীতাহানাত মাতিয়া গেছেগা। এ অধ্যায় এহানাত শ্লোকহানর লেহে যে যে শব্দলো ভগবানে নিজর তত্ত্ববিজ্ঞান মূর্তিগ লেপ করে দেছে, ঔতা মূল ফাতকো অর্থ হারপানিরকা পাঠক পাঠিকা গিরিগিথানিরে মি কৃষ্ণদাসে ব্যক্তিগত হেইচা কাত করৌরি। এ অধ্যায় এহানাত শ্লোকহানর লেহে যে যে শব্দলো ভগবানে নিজর তত্ত্ববিজ্ঞান মূর্তিগ লেপ করে দেছে, ঔতা মূল ফাতকো অর্থ হারপানিরকা পাঠক পাঠিকা গিরিগিথানিরে মি কৃষ্ণদাসে ব্যক্তিগত হেইচা কাত করৌরি। ভক্তমণ্ডলী, ভাবার্থ তত্ত্ব বোধিনী পাঠহান এপেই লমইল, এবাকা মি মাহাত্ম্য চুটি আগ, গীতার মাহাত্ম্য চুটি আগ হুনুয়াউরি ভক্তমণ্ডলী। গীতা নামানি বক্ষ্যামি গুহ্যানি শৃণু পাণ্ডব। কীর্তনাৎ সর্বপাপানি বিলয়ং যান্তি তৎক্ষণাৎ। গঙ্গা গীতা চ সাবিত্রী সীতা সত্যা পতিব্রতা ব্রহ্মাবলীর্ব্রহ্মবিদ্যা ত্রিসন্ধ্যা মুক্তিগেহিনী। অর্ধমাত্রা চিদানন্দা ভবঘ্নী ভ্রান্তিনাশিনী বেদত্রয়ী পরানন্দা তত্ত্বার্থজ্ঞানমঞ্জরী। ইমার ঠারে ভক্তমণ্ডলী, পণ্ডিত কার্তিক চন্দ্র শাণ্ডিল্য গিরকে এ শ্লোক এতার অনুবাদ করিয়া, ইমার ঠারে অনুবাদ করিয়া থদেসে ভক্তমণ্ডলী। ইমার ঠারে, হে পাণ্ডু রাজার পুতক অর্জুন, মি গীতাহানর আরূপা গোপনী নাঙ ঔতা আকেইহান করে মাতে জিঙ্গা, মাতে নিঙ্গা। তি মনহান দিয়া হুন। মি গীতাহানর আরূপা গোপনী নাঙ ঔতা আকেইহান করে মাতে নিঙ্গা, তি মনহান দিয়া হুন। গঙ্গা, গীতা, গায়ত্রী, সীতা, সত্যা, পতিব্রতা, ব্রহ্মাবলী, ব্রহ্মাবলী, ব্রেকেটে যজ্ঞর হবন সামগ্রী, আচ্ছা, ব্রহ্মবিদ্যা, ত্রিসন্ধ্যা, ত্রিসন্ধ্যা উষা, মধ্যাহ্ন, সন্ধ্যাকালর উপাসনা, মুক্তিগেহিনী, অর্ধমাত্রা, ওঙ্কার, অর্ধমাত্রা চিদানন্দা, ভবঘ্নী, ভ্রান্তিনাশিনী, বেদত্রয়ী, পরানন্দা, ঔপত্য তত্ত্বার্থ জ্ঞান মঞ্জরী, এতা হাবি গীতাহানর গোপনী ভাবতত্ত্ব জ্ঞানর চুনাপা দিব্য নাং। ইত্যেতানি জপেন্নিত্যং নরো নিশ্চলমানসঃ। জ্ঞানসিদ্ধিং লভেন্নিত্যং তথান্তে পরমং পদম্। ইমার ঠারে যে মোর ভক্ত মানাইগই গীতার নাং এতা আকেইহানর অর্থহান চিন্তা করে করে জপে পারতই, মনহান লেপইয়া ভাবার্থ উতাত মজে পারতই, ঔ ভক্ত গিরক উগ জ্ঞান সিদ্ধি পালইয়া অন্তকালে সদ্গতি পেয়া মোর নিত্য গোলোকধামে আয়া মোরাং ফৌইতৈগা। যে মোর ভক্ত মানাইগই গীতার নাং এতা আকেইহানর অর্থহান চিন্তা করে করে জপে পারতই। মনহান লেপইয়া ভাবার্থ উতাত মজে পারতই। ঔ ভক্ত গিরক উগ জ্ঞান সিদ্ধি পালইয়া অন্তকালে সদ্গতি পেয়া মোর নিত্য গোলোক ধামে আয়া মোরাং ফৌইতৈগা। ভক্তমণ্ডলী, পরমেশ্বর, স্বয়ং পরমেশ্বর ভগবান শ্রীকৃষ্ণই মাতেরতা। যে মোর ভক্ত মানাইগই গীতার নাং এতা আকেইহানর অর্থহান চিন্তা করে করে জপে পারতই, মনহান লেপইয়া ভাবার্থ উতাত মজে পারতই, ঔ ভক্ত গিরক উগ জ্ঞান সিদ্ধি পালইয়া অন্তকালে সদ্গতি পেয়া মোর নিত্য গোলোক ধামে আয়া মোরাং ফৌইতৈগা। ভক্তমণ্ডলী, আজিকার পাঠহান এপেই লমইল। ভক্তমণ্ডলী, কত ভুল ত্রুটি থাইতই, নিজ গুণে ক্ষমা করিয়া, শুদ্ধ করিয়া গ্রহণ করবাং। জয় শ্রীমদ্ভগবদ্গীতা।